చూసారా, ఇవి మా మొక్కజొన్న చెట్లు. నిన్న వచ్చిన తుఫాన్కి ఇలా వంగిపోయాయి. ఇవి మాత్రం బాగానే ఉన్నాయి, కాసినవి బాగానే కోసుకొని తిన్నాము కూడా. ఇవ్వండి మీకు విత్తనాలు చూపిస్తా. అదిగోండి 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 అదిగోండి, మీకోసం కోస్తాను. అది ఈ తర్వాత ఓపెన్ చేసి చూద్దాం. ఇవన్నీ బంతి చెట్లు అన్నీ పడిపోయాయి గాలికి. ఇప్పుడు ఎందుకు వచ్చానంటే అన్నిటికీ కర్రలు బాతడానికి, కర్రలు బాతి కడతాను ఇలా ఉంగిపోయిన వాటన్నిటికీ. మొక్కజొన్న స్వీట్ కార్న్, ఇవన్నీ స్వీట్ కార్న్ మొక్కలు బాగానే తీయగా ఉన్నాయి. చూడండి, వీడి వెనకాల మాత్రం కొద్దిగా ఏదో అయ్యింది, దానికి ఎండకి ఎండిపోయాయి విత్తనాలు. పెట్టాలి దీని ఉంటాయి, లేకపోతే గాలికే ఇలా అయిపోయాయి. ఇప్పటికి కోసుకున్నాం ఒక 20 అలా, ఇంకా ఉన్నాయి, చాలా ఉన్నాయి. ఇవాళ కోసి అందరికి ఇద్దాం. స్వీట్గానే ఉన్నాయి బాగానే, గాలికే ఇట్లా పడిపోయినాయి. ఇప్పుడు ఇవన్నీ కోసుకున్నాం. చూడండి, బంతి చెట్లు కూడా పడిపోయినాయి. ఇక్కడ ఏంటి గీకిని కుక్కలట్టుంది, వేస్ట్ మొక్కలు అవి. అవి వేరుశనక్కాయలు వచ్చేసినాయి, ముల్లికాయలు ఇంకా లోపల గుంజడం. వేస్ట్ ఇవి, కుక్కలన్నీ వచ్చి గెలుకుతున్నాయి. మట్టి పెట్టాను ఇక్కడ. మొక్కజొన్న బాగుంది కదా. ట్రైపాడ్ ఎందుకంటే నేను ఇక్కడ చెట్లకి కర్రలు పాతుతా, ఇవి ఆ కర్రలు చెట్లు కర్రలు పాతుతా, దీంట్లో పెట్టుకొని ప్రవచనాలు వింటూ ఉంటాను కానీ తెచ్చుకున్నా. బయట చూడండి, చామంతి చెట్టు అసలు అంత బాగా మొగ్గు వచ్చింది, ఫుల్గా మొగ్గు ఉంది. ఇంకా వారంలో అసలు ఫుల్గా పూసి ఉంటాయి, సూపర్గా. అమ్మ ఇటు చూడు, దవనం అసలు ఎంత అయిందో. అరటి చెట్లు ఎంత పెద్ద అయిపోయాయో. వంగ చెట్లు కూడా పడిపోయాయి ఆల్మోస్ట్, గాలికి చాలా వరకు పడిపోయాయి. చూడండి, బంతి చెట్లు అట్లా అయిపోయాయి. ఏం చేద్దాం, ఇప్పుడు కర్ర పెట్టి కడదాం బాగా. మొక్కజొన్న చెట్లే. ఇప్పుడు ఇది ఓపెన్ చేద్దాం అసలు మీకు చూపించడానికి. అడిగిపోండి, ట్రైపాడ్లో పెట్టి చూపిస్తాం. టమాటో చెట్లు కూడా పడిపోయాయి. పైన చీర ఉంది కదా, అది తీసేద్దాం ఇంకా. ఇదిగోండి మొక్కజొన్న తీస్తా. చూడండి ఎంత చక్కగా ఉన్నాయో. ఇంకా ఇది అంత అందంగా లేదు, ఇది నిన్న కోసుకున్నాం, సూపర్గా ఉన్నాయి అసలు. ఇదన్నమాట మొక్కజొన్న. బాగుంది కదా, తీసేద్దాం. బాగుందా?
టేస్ట్ కూడా బాగానే ఉంది, ఇకన్నా బాగానే ఉంది. ఒక్కొక్కటి ఒక్కోలాగా ఉంది టేస్ట్. స్వీట్ కార్న్ ఇది. బాగుంది. ఓకే, ఇక వీడియో ఎంతటితో ఎండ్ చేసేస్తున్నాను. దట్స్ ఇట్ ఇవాళ వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్.